에디터로 촬영을 할 거고요. 오늘 컨텐츠는 자연 속에서 살아남기입니다. 일단은 여기 뒤쪽에 파쿠르랑 그런 게 다 준비되어 있어요. 네, 자연 속이니까 서바이벌이겠죠? 네, 시작해볼게요. 그냥 북쪽이랑 1시간. 오, 1분인가? 일단은 버튼이 많이 있네요. 버튼을 먹고 일단은 여기가 떨어질 것 같아요. 일단 불안하니까 2개만 들어보도록 하겠습니다. 떨어지면 템 다 잃잖아요. 제가 또 마크 쳐보라. 안 돼. 이런 살아야 된다. 죽으면 안 된다. 무서워요. 됐다. 안 죽었다. 이쪽은 안 열리네요. 이쪽 먼저 갈게요. 근데 이쪽에서 어떻게 나가요? 우와. 다이아? 불사선 아니네요. 버튼이. 일단 인텐츠부터 해야겠다. 인텐츠 경고 지금 레벨이 없군요. 인텐츠 하려면 레벨도 필요하구나. 인텐츠 필요 없어. 저녁 되면 여기가 좀 어둡나봐요. 부수고 갈까요? 아니죠? 네, 방송 가금이요. 어머, 여러분. 지금은 떨어져도 아유. 낙법을 한번 해볼까요? 낙법 해본 적이 없긴 한데 사실. 네. 낙법이 쉽지는 않군요. 근데 총동 번개 치면 난리 나는데. 나무잖아요 이것도. 생각 없이 맨날 나무로만 집착해 다니네요. 갑시다. 귀여웠어요.
아니야, 풀셋이다. 풀셋은 아니고 다이아가 사실 이 맵 제가 만들었거든요. 제 끝에 가면 건너야 게 있는데 삶은 부새고 갈게요. 사람을 껴서요. 안 돼요, 저건. 그 생각이다. 깨졌다. 맞지? 제 생각으로는 색깔도 넣은 것 같은데 아니겠죠? 만나기 언제 어딜까요? 너무 흥분해라 그만. 자동 점프였구나. 차라리 꼼수 쓰고 싶다. 자동 점프였구나. 지렸다. 나무 캐면 안 된다고 말한 적 없으니까 캘게요. 어차피 제가 만든 메뉴니까 괜찮겠죠?
바꿔야 되지 않을까요? 왜 저는 꼼수를 써도 뭐가 가는 걸까요, 도대체?
여러분 이게 어떻게 된 일이죠? 이럴 줄 알았으면 좀 잡혀 좀 찍어줄 걸. 길목에 있는 데를 이렇게 쭉 따라가 보다 보면 넓은 땅이 나와요. 반대쪽으로 가봅시다. 아침이 밝아오네요. 뭔가 물이 왜 이렇게 꼬불꼬불해요? 오, 넓은 땅지다. 이게 맞는 것 같거든요? 대충 여기 주소 찍어 놓을게요. 이거. 이거 제가 옛날에 찍었던 건데 기억나요? 근처에 있는 호박이네요. 여기. 근데 여기 생각보다 넓어요. 나중에 쓰고도 남겠어요. 이거 제 옛날에 지었던 집이에요. 그냥 영상 안 들고 지었던 집. 이게 최근에 지은 집이거든요. 영상으로 찍으려다가 말았던 집. 이건 영상으로 찍었었죠? 바다 여행? 맞나? 바다 여행?
그리고 6쪽쯤에 찾았다. 멈춰쓰기 내려가기. 다시 시작할게요. 건너기 사용법을 몰라서 사용법 아시는 분 좀 알려주세요. 나 도대체 어디에다가 하려길래 근데 왜 놀란 거 많을 텐데. 물 타고 올라가면 될 것 같거든요. 안 해.